아 근데 예쁘다 얘들아. 나는 손. 히라야 내려가는 거래. 이쪽 절벽이래. 자, 답은 1시간 반에서 2시간 넘고 장작으로. 인사해줘. 안녕하십니까. 저희가 오늘 갈 산은 어디죠? 저희는 남산이라는 곳을 갑니다. 아 근데 예쁘다 얘들아. 나는 손. 아 집에 있어. 야, 얘도 부산 가서 잃어버린 펼치 집에 있겠지. 야, 이제 4년 됐어, 4년. 이사했잖아. 이제 없어. 야, 나 진짜 이삿 날에 이자도 지졌어. 없더라고. 찾아볼 정보 기대해주세요. 아, 고양이가 너무 귀여운데? 독서를 즐겨합니다. 얘 진짜 귀엽다. 고양이. 뭘 보고 계세요? 고양이요. 다 읽었어요. 그래도 챙겨 걷어. 바카스는 왜 먹는 건가요? 이거 먹어야 돼. 아 그래? 짠. 너가 운전하는 차 처음 타본다. 뒤지기 싫으면 안전벨트 매. 알았어. 난 우리끼리 이렇게 차를 빌려가지고 여행하니까 우리가 다 컸음을 실감하고 있어. 떨려. 아, 괜찮아, 괜찮아. 진영이가 조수석에 타길 잘했다. 그니까. 나였으면 화이팅 이지랄하고 있었을 듯. 멧돼지? 너 사진 잘 나왔다. 그렇지, 옆에. 근데 생각보다 안 힘들 것 같은데? 되게 완만하게 돼 있다. 제가 플래그를 눌려버렸네. 아 그렇구나. 나 얘 말 듣고 입 닫았잖아. 그날 우리가 질질 얘들아 올라갔다 올래? 이제 쉬니까 올라갈 수가 없어. 너가 천천히 올라가. 우리가 너의 페이스에 맞춰 따라갈 거야. 부담스러워. 아니야. 훈민정음 훈민정음 시집. 시집? 사자. 사자. 우리는 350m 온 거지. 근데 이러다가 말까? 아니 근데 빗줄기가 점점 굵어지는데? 근데 오늘 아침에 보니까 비 온다는 얘기 있던데요. 진짜야? 어디야? 네이버에 치니까 오후에 비 온다 그러더라고요. 전국 날씨가? 네, 경주 날씨가. 야 900m밖에 안 나왔어. 오케이. 나 5,000원 정도 줄 생각 있어? 아 그럼. 얼른 와. 나대지 말고. 선생님 혹시 어디로 가는 거예요? 아 여기 내려가는 거예요? 히라야 내려가는 거래. 이쪽 절벽이래. 보고 왔어. 야
이거 감사합니다. 아이고, 아 뜨거. 신기하다. 자, 닭은 1시간 반에서 2시간 동안 구워요, 장작으로. 와. 그러면 기름 딱 빠지고 닭 자체는 거의 다 단백질 생하시면 됩니다. 그리고 요 고춧가루 국수에 이거 다 직접 담그거니 안심하고 드시고요. 네. 네. 간장이 안 적어요. 네. 그래서 끓여서 그냥 드시고 감사합니다. 그치, 나 그때 너무. 와. 강아지 이름이 뭐예요? 운고기야. 운고기. 아, 왈. 운고기 손. 운고가 손. 아이고, 아 귀여워. 아이, 좋네. 손만 줘도 저렇게 칭찬받고. 아이고, 잘했어요. 잘했어요. 이거 아니야? 이거 아니야? 너 건데? 아무것도 아닌데. 밥 먹었는데? 이거 약간 여자친구들과 놀러 와가지고 다 같이 마주보면 뭐 얘기하다가 웃으면서 깔리는 뒤에 배경이다. 여기 예쁘다. 진짜 높다. 여기 뭔가 진짜 관리를 잘하는 거 같아. 오, 진짜 좋게. 나 잡혀다. 제일 좋아. 뭐가? 나 내일 몸살 날 것 같아.